นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ อะสังวิสุโล ปุสะภุพะ อะสังวิสุโล ปุสะภุพะ อะสังวิสุโล ปุสะภุพะ พระคาถาหัวใจ๋พุทธคุณเก้าประก๋าน นวหรคุณเก้า ก็ว่า ขอความนอบน้อมแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้า ขอน้อมอภิวาทแด่พระสัทธรรมเจ้า ขอน้อมนมัสการแด่พระอริยสงฆ์เจ้า ขอถวายความเคารพมายังท่านพระคุณเจ้า ท่านเจ้าคณะพระสังฆาธิการ ท่านครูบาอาจารย์ พระสงฆ์องค์สังฆเจ้า ทุกรูปทุกต๋นทุกองค์ เจริญสุขเจริญพร สวัสดี ยามค่ำคืน มายังอุบาสกอุบาสิกา ผู้มีศีลมีบุญ ตังหลายทุกผู้ทุกคน ตี้เปิดเครื่องรับฟังในเวลานี้ บ่ว่าต้านจะอยู่แห่งหนตำบลใด เมื่อเครื่องสัญญาณวิทยุไปถึง ต้านก็สามารถตี้จะรับฟังรายก๋านธรรมะ สำหรับเปื้อนคนหลับดึก ทุกๆ คืนวันจันทร์ ทุกคืนวันจันทร์ วันนี้ก็เป๋นวันจันทร์ตี้ 29 พฤศจิ เอ้ย 29 เมษายน เดือนเมษา เดือนตี้ 4 ของปี๋พุทธศักราช 2567 จะเสี้ยงแถมแล้ว เดือนตี้ 4 นี่ก็จะเสี้ยงแถมแล้ว วันนี้ 29 ละ วันพรุ่งก็ 30 เดือนนี้มี 30 วัน เดือนไทยมี 30 วัน เดือนเมษายน เดือนเมษายน เดือนเมืองเฮาเหรอ เดือน 7 เดือน 7 เดือน 7 นี่ดับ 15 เดือน 7 เดือนคี่ เดือน 7 ดับ 14 กั๋นเนาะ เดือนคี่ดับคู่ ก็เดือนเมษามี 30 วัน เดือนเจ็ดมี 29 วันเหียแต๊ บ่เต็ม 30 สักกำ นี่ มันขาดกั๋นไปอย่างนี้เนาะ ก็ค่ำคืนวันนี้ รายก๋านธรรมะเพื่อนคนหลับดึก จะได้มาอยู่เป๋นกู้เป๋นกิม กับป้ออุ๊ยแม่อุ๊ย คนหนุ่มคนกำ นักศีลนักบุญตังหลาย พร้อมๆ กับบรรยากาศตี้ฮ้อนอบอ้าว เหมือนกั๋นกู้ตี้กู้แห่งเนาะ เหมือนกั๋นกู้ตี้กู้แห่ง ตางพะเยาฮ้อนก็จ้า สันทรายฮ้อนก็จ้า ตางพะเยาฟังอยู่เน่อ กราบไหว้สาฟังอยู่ตุ๊ลุง ชัดเจนดีว่ะ ตางหนองผาขาวลอ หนองผาขาวก็ฟังอยู่ ชัดเจนดี สันทราย สันทรายแม่โจ้ว่าได วันนี้ไปไหนพ่อง ไปแอ่วตี้ไหนกะ ฮ้อนเฝ้าบ้านเนาะ เฝ้าบ้านเฝ้าจ้อง อากาศเต้ากั๋นก่อนี่ ในห้องส่งของตุ๊ลุงบ่าเดี่ยวนี่นะ 36 องศา ในห้องนะ 36 องศาเซลเซียสเนี่ย โอ้ ถ้าเป๋นฤดูนั้นนี่ 36 นี่เกือบจะดิ้นขวัดๆ แล้วนะ มันฮ้อนขนาดน่ะ แต่ว่ามันก็ก่อยๆ ฮ้อนขึ้นมา ฮ้อนขึ้นมา เตื้อเล็กเตื้อน้อย เตื้อเล็กเตื้อน้อย เมื่อวันนี่ ตี้บนดอยนี่ ปาเข้าไป 40 40 ถ้าเป๋นตี้อื่นนี่จะฮ้อนกว่านี้ แต่เจ้าหันเปิ้นส่งมา ส่งฮูปมาหื้อผ่อ 43 44 ก็มีนะ ตังแม่อายชัดเจนดีเจ้า แม่อายชัดเจนดี ฮ้อนก่อจ้าแม่อายนี่ ฝนตกก่ะ ฝนตกก่อจ้า สันทรายใจ๊พัดลมเป่า ฮ้อน ฮ้อนน้อย ตางพะเยานี่ฮ้อนน้อยเจ้า ใจ๊ตั๋วจ้วย ใจ๊มันหยัง ตั๋วจ้วย ออกก๋ำลังก๋ายก่ะ แม่อาย 31 ว่ะ ตังนอกห้องก้านั่น 31 หั้นน่ะเนาะ แต่ก่อนเป๋นละอ่อนน่ะ ถ้ามันฮ้อนๆ นี่ ตึงป้อ ตึงแม่ ตึงปี้ ตึงน้อง ปากั๋นไปนอนอยู่จาน จานเติ๋น จานกอนกับจานเติ๋นเนาะ แล้วก็คุณพ่อเปิ้นก็เอาผ้าขาวม้า พัดหวี ผืบผาบ ผืบผาบเอี้ยเนาะ เฮาก็เย็นนอน หลับไปยามใดบ่ฮู้ เผื่อตื่นแหมกำปออยู่ในตี้นอนปู้นเนาะ ไปเมื่อใดก็บ่ฮู้ คุณพ่อคุณแม่เปิ้นถ้าจะอุ้มเข้าไปเนาะ หลับ อันนี้ใผ พุทโธเสฏโฐ แม่ต๋ำพะเยาฟังอยู่ อากาศก็ฮ้อนเหมือนกั๋น แม่ต๋ำ แม่ต๋ำพะเยา โอ้ อันนั้น ตังบ้านถ้ำนี่ ใจ๊แอร์เฮ้ย ตังบนดอยนี่บ่มีแอร์ ใจ๊พัดลมนิดหน่อย แต่เป่าไก๋ๆ ถ้าเป่าใก้นี่บ่ได้ กั๋วมันจะปรับสภาพบ่ดี ใจ๊พัดลมนี่ ถ้าเป๋นตุ๊ลุงนี่ ปกติแล้ว ตุ๊ลุงจะใจ๊พัดลมเป่าไปตี้ฝาปู๊น ใจ๊บ่เหมือนเปิ้นเฮ้ย ใจ๊พัดลมเป่าไปตี้ฝาปู๊น แล้วหื้อมันสะต๊อนปิ๊กมาเอา มาระยะ 4-5 วันนี่ โอ้ ยังอั้นบ่ได้เฮ้ย ปิ๊กมาความฮ้อน เอ้ย ความเย็นบ่เพียงพอ ก็ต้องเอาพัดลมไปไว้ไก๋ๆ หน่อย แล้วก็เป่าเข้ามา หื้อมันพัดเน่อ หื้อมันพัดตะเวินตะเวินอยู่หั้นน่ะ หมุนซ้ายหมุนขวา เมื่อคืนก็เหมือนกั๋นลอ ถ้าเฮาจะนอนจะหลับนี่ ก๋างมุ้งเรียบร้อยแล้วบ่ เอาพัดลม ใจ๊พัดลมเป่าไก๋ๆ หน่อย ตั้งเวลาไว้ 1 ชั่วโมง พอเถิง 1 ชั่วโมงปุ๊บ พัดลมมันก็ปิด ลางเตื้อเฮาก็หลับก่อนมัน ลางเตื้อมันปิดก่อนเฮาหลับ บ่แน่ นอนปิ้นไปปิ้นมาน่ะ พัดลมปิด ยังบ่หลับเตื้อก็มี อันนี้ก็ใจ๊อัน อะหยังก็ ใจ๊ตั๋วจ้วย คือใจ๊พัดลม ในเวียงเจียงใหม่ 33 องศาเจ้า น้ำอุ่นจุยลุย ก่ำลังว่าอั้น น้ำประปาเนาะ อุ่นจุยลุยอ่อ น้ำประปา ตี้ไหนแถม ห้วยงูในว่าใด กี่องศา ห้วยงูในเนี่ยถ้าจะเย็นหน่อย ห้วยอันนี้เนาะ อันนี้ลุกจากหั้นมาก็มีตี้ไหน มีตี้ไหนแถม อ๋อ โอ้ บ่าละนาตุ๊ลุงเปิ้นเป๋นตันนั่งๆ หั้นเมื่อใดนะ บ้านหลายหน้ามันฮ้อน แต่ใจ๋มันเย็น มันฮ้อน ถ้าเจ้ามันฮ้อนกี่องศาเนี่ย บ้านหลายหน้าบ้านดงเนี่ย โอ้ 37 องศา จิ๊บจ๊อย 37 องศา ร่วมอนุโมทนาบุญตวย ตะวาวันซืนนี้งานตี้ผ่านไปยก งานม่อนพระศรีสองเมือง ก็ได้รับความร่วมไม้ร่วมมือ จากกลุ่มคลื่นสีขาวและสมาชิกของกลุ่มเป๋นอย่างดี สมาชิกของกลุ่มนี่ก็คือ ฮู้ไหนฮู้หั้นนี่นะ ฮู้ไหนฮู้หั้น จ้วยกั๋นกระจายข่าวบอกกล่าวกั๋นไป ทั้งข้าวน้ำโภชนะอาหาร ญาติโยมปากั๋นเอาไปหื้อไปฮอมกั๋น โอ้ มากหน้าหลายต๋า เถิงมันจะอยู่ไก๋บ้านไก๋จอง แต่มันก็บ่ไก๋น้ำใจ๋ของปี้น้องจาวบ้าน บ่ไก๋น้ำใจ๋ของพระสงฆ์องค์สังฆเจ้า มีพระสงฆ์องค์สังฆเจ้าไปร่วมกิจกรรม 50 ป๋าย โอ้ 50 ป๋าย โอ้ เดี๋ยวขออนุญาตไปหรี่เครื่องนั่นก่อนเนาะ มันดังหั้นโอดๆ เลย หมอกอี้ก็บ่สะต๊อนปิ๊กมากั๋นเนาะ เออ มันต้องเปิดวิทยุฟังตวยนะ ถ้าบ่ฟังก็ วิทยุดับเฮาก็บ่ฮู้เนี่ยเนาะ ตั้งแต่ของเฮานี่ ผ่อหน้าจอเนี่ยมันก็ปอจะฮู้อยู่ มันขึ้นมาบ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  บางทีมันขึ้นมาบมาบมาบ บ่ดายมันบ่ไปก็มีนะ เฮ้อ ก็ต้องผ่อแหมตี้ ต้องผ่อแหมตี้นึ่ง ต้องเปิดโทรศัพท์ฟังตวยนี่ เออ ฟังเสียงตั๋วเก่าไปตวย บางทีก็ เออ บางทีก็ได้ยิน ถ้าได้ยินเสียงตั๋วเก่าออกก็แสดงว่ามันไปละ ผ่อหน้าจอตวย ถ้ามันขึ้นมาบเมบมาบเมบก็แสดงว่ามันไป มันไปก็ไปเถิงบ้านญาติโยมตังหลายปู้นเนาะ ถ้ามันบ่ออกโทรศัพท์ มันบ่ได้ยินในวิทยุนี่ก็แสดงว่ามันออกก่าในหน้าคอมนี่ มันบ่ไปเถิงบ้านเถิงจอง อย่างอี้ก็มี คืนวันนี้ขออนุโมทนา สถานีวิทยุ สถานีวิทยุตี้ไหนปะล่ำ สถานีวิทยุที่ไหนบ้าง อ๋อ อันนั้นลำปาง ลำปางนี่เปิ้นมีรายก๋านของเปิ้น เออ สถานีวิทยุคลื่นสีขาวเพื่อชาวประชา ตี้ในเวียงป่าเป้านี่ ค่ำคืนนี้รับสัญญาณจากคลื่นสีขาวและก็ม่อนจอมผ่อ สามสถานีตวยกั๋น สามสถานีตวยกั๋น มีสถานีใดพ่อง มีสถานีดอยหมอกเรดิโอ 103.50 ทีมงานดารุณี แล้วก็ถัดมาก็สถานีคนฟ้าเดียวกั๋น 99.75 99.75 นี่หายไป รายก๋านตุ๊เจ้าหายไป 2 วัน เออ วันเสาร์แล้วนี่ก็บ่ได้ออกอากาศสักกำ วันเสาร์แล้วนี่ ทีมงานเผยแผ่เนี่ย ปากั๋นไปร่วมกิจกรรมตี้วัดฝายหิน วัดฝายหินเจียงใหม่ ก็เลยบ่ได้มาร่วมจัดกิจกรรม บ่ได้มาออกอากาศ แล้วก็วันจันทร์แล้วนี่ก็บ่ได้มาออกอากาศเหมือนกั๋น เออ เพราะว่าไปร่วมกิจกรรมงานตางพระพุทธศาสนาตี้วัดลังกา วัดลังกา อันนี้ก็ไปนั่งแผ่เมตต๋า ไปนั่งเจริญพระพุทธมนต์ ตี้เปิ้นแป๋งพระเจ้าใหม่ เปิ้นยอยก ปกเอาดิน เอาปูน เอาหิน เอาทราย ขึ้นไปปั้นเป๋นสารูปพระสัมมาสัมพุทธเจ้า แล้วก็เอาไว้หื้อเป๋นตี้ไหว้สักการะปู๋จาของคนตี้เปิ้นเดินผ่านไปผ่านมา ถ้าบ่ได้ไปทำพิธีหยังสักอย่าง ก็ดูว่าเหมือนกับว่าพระพุทธรูปองค์นั้นบ่มีสิ่งศักดิ์สิทธิ์อยู่ภายใน นี่เนาะ บ่ได้เสกสร้างย่อมยกหื้อมีคุณค่าตางด้านจิตใจ๋ ก็เลยมีก๋านทำพิธี ทำพิธีสวดเจริญพุทธมนต์ ภาษาจาวบ้านเฮาก็เรียกว่าอบรมสมโภช อบรมสมโภชวัตถุมงคล ตึงเก่าตึงใหม่ อันเก่านั้นก็เสริมเปิ้น อันใหม่นั้นก็แต่งเติมเข้าไป หื้อเป๋นสิ่งตี้มีมงคลอยู่ในวัตถุนั้น เวลาไปกราบไปไหว้ก็จะได้สมใจ๋นึก เป๋นพระพุทธรูปเจ้าทันใจ๋ลูก ตี้วัดลังกา ประดิษฐานตั้งอยู่ตรงหน้าอุโบสถ ตรงหน้าเจดีย์ ก็ดูมีสง่าราศี ใผไปวัดลังกาก็ไปไหว้ไปสาเน่อ ตะกี้นี่หมู่ลังกาก็มาคารวะดำหัว โดยทีมงานโรงทานข้าวจี่ ข้าวจี่ยัดไส้ เป๋นตี้ขึ้นจื้อลือชาเน่อ ข้าวจี่ยัดไส้นี่น่ะ ไปงานตี้ไหนตี้ไหนก็ปากั๋นถามหา ตุ๊ลุงดอยวันนี้บ่เอาข้าวจี่ยัดไส้มากะ ก็เลย บ่าเดี่ยวนี้ก็เลยละบ่ได้แหละ แต่ละงานแต่ละงานเนี่ยต้องมีข้าวจี่ยัดไส้ตวย ตุ๊ลุงพุทธศรีคีรีจะเอาก่อนี่ ข้าวจี่ยัดไส้นี่ วันตี้ 9 มิถุนาเนี่ย ถ้าจะเอาก็แจ้งมาเน่อตุ๊ลุงเน่อ ตุ๊ลุงอาจ๋ารย์วรรณชัย ข้าวจี่ยัดไส้ แจ้งมาในไลน์บ่าเดี่ยวนี้ก็ได้นะ เพราะว่าตุ๊ลุงดอยในเวลาออกอากาศนี่อ่านไลน์ไปตวย อ่านไลน์ไปตวย ผ่อไปตวย ผ่อใผจะแสดงความคิดเห็นเป๋นประก๋านใดเนาะ เมื่อมีหยังเข้ามาเป๋นพิเศษก็ว่ากั๋นไป แจ้งความคิดความเห็น บอกกล่าวนำเสนอสิ่งตี้เป๋นสาระประโยชน์ มีความคิดความเห็นแสดงเข้ามาตางไลน์ ก็อนุโมทนากั๋นไป แม่อุ๊ยจงดี เชื้อกันทา สาธุ สาธุ อนุโมทนามิ อี้วะ อันนี้เปิ้นสาธุกับอัน กับตุ๊ลุงครูบายี่แก้ว พระเดชพระคุณท่านเจ้าคณะอำเภอฝาง เปิ้นถ้าจะไปออกกิจกรรมอะหยังบ่ฮู้นะ บริจาควัสดุสิ่งของอันใดอันนึ่งก้าเนี่ย เปิ้นเอาฮูปมาลงนี่ อันนี้ก็เป๋นตี้น่าอนุโมทนา ตะกี้ประกาศอนุโมทนา ศรัทธาญาติโยมตังหลาย ไปยังบ่ตันได้สิ้นสุดเตื้อเนาะ มันเตลิดเปิดเปิงไปตางอื่นตางไก๋เหียตวยนะกะ ก็ประกาศอนุโมทนาแถมกำเนาะ ต่อเนื่อง ต่อเนื่อง ฮับฟังอยู่เจ้า ศรีจันทร์ปัญญารัตน์ เมืองพานก่ะนี่ แม่นก่อ ศรีจันทร์ปัญญารัตน์นี่ เมืองพาน ตางแม่สาย แม่จัน ดอยหลวง ดอยหลวง ดอยน้อย ว่าจาใดพ่อง ฟังอยู่ก่อนี่ บ่ได้ฮับโทรศัพท์ บ่ได้เปิดโทรศัพท์เน่อ เดี๋ยวมันจะกวนกั๋น อ่านกั๋นตางไลน์อย่างเดียว อ่านกั๋นตางไลน์อย่างเดียว ไหว้สาตุ๊ลุง ป่างิ้วเวียงป่าเป้าฟังอยู่ ป่างิ้วฮ้อนก่อจ้า ป่างิ้ว ฮับฟังอยู่สถานีเมืองพานชัดเจนดี ขออนุโมทนาขอบคุณสถานีเมืองพาน ตี้ได้กระจายข่าวคราวอันเป๋นบุญเป๋นกุศลนี่ ไปยังคนเฒ่าคนแก่ ผู้มีบุญตังหลายได้ยินได้ฟัง บุญตี้ผู้มีบุญตังหลายได้ไปเติมบุญกู้คืนกู้คืนนี่นะ บุญอันนี้ก็ขอได้เป๋นผลสะท้อน ย้อนมาตังสถานีตี้เปิดฮับสัญญาณเนี่ย 20 กว่าสถานี เกือบ 30 อะ 28 29 สถานีนี่นะ ตี้ฮับฟังคลื่นนี้อยู่ แปดจังหวัดภาคเหนือตอนบนทั้งหมด ทั่วถึง ผลบุญตี้ได้จากก๋านฮับสัญญาณจากคลื่นสีขาวเพื่อชาวประชา ไปเผยแผ่หื้อคนมีบุญเปิ้นได้ยินได้ฟัง เปิ้นได้ยินได้ฟังแล้วเปิ้นก็ดีอกดีใจ๋ ความดีอกดีใจ๋ เป๋นสิ่งตี้ดี เป๋นสิ่งตี้มีพลัง เปิ้นก็มีความจื้นจมยินดีกับสถานีของเปิ้น ตี้เปิ้นได้เปิดฮับฟัง เป๋นบุญเป๋นคุณกับคนตี้เปิ้นฟัง ผลบุญอันนี้ขอได้เป๋นผลสะท้อน ย้อนมาหาตังสถานี จะไปหื้อมีอุปสรรคปัญหาใดๆ ตลอดจ๋นเถิงเจ้าหน้าตี้ควบคุมผ่อกอยดูแล จัดก๋านตางด้านเวล่ำเวลาและตางด้านเทคนิค ก็ขอหื้อมีความเจริญรุ่งเรืองยิ่งๆ ขึ้น ปี๋เก่าสังขารผ่านป๊นไป ปี๋ใหม่แก้วพญาวันมาตันมาฮอดมาเถิง ก็ขอความเจริญรุ่งเรือง ภารกิจก๋านงานต่างๆ ก็ขอหื้อเป๋นไปด้วยดี เหมือนกับป้ออุ๊ยแม่อุ๊ย ตี้เปิ้นได้ฮับความดีอกดีใจ๋ตี้ได้ยินได้ฟัง มีความปีติยินดีเกิดขึ้นกับเปิ้น บางคนมีความเข้าใจ๋ผิดในเรื่องบางเรื่องมาโดยตลอด แต่พอมาได้ยินได้ฟังพระสงฆ์องค์สังฆเจ้าได้นำเอาสารพันอันละน้อยมาบอกมากล่าว อาจจะเป๋นจุดน้อยๆ จุดน้อยๆ นี่ ไปจุดประกายหื้อแสงสว่างแก่จิตใจ๋ กลับความเห็นผิด ปิ๊กมาเป๋นความเห็นตี้ถูกต้อง เมื่อก่อนเกยเข้าใจ๋อย่างนั้น อย่างนั้น อย่างนั้น พอมาระยะหลัง ได้ยินได้ฟังหลายต๋นหลายองค์เข้า เหมือนเข้า เหมือนเข้าก็เข้าใจ๋ได้ถูก ความเข้าใจ๋ตี้เกยเข้าใจ๋มา ก็เป๋นอันว่า กลับเป๋นความเข้าใจ๋ตี้ถูกต้องได้ จากมิจฉาทิฏฐิเกยเห็นผิด กลายมาเป๋นสัมมาทิฏฐิแน่ เปรียบเสมือนนึ่งว่า จากแผ่นเหล็กแผ่นตองธรรมดาธรรมดา กลับกลายมาเป๋นแผ่นทองคำ แผ่นเงินขึ้นมาตันที มีคุณมีค่า มีประโยชน์ เป๋นสิ่งตี้ผู้คนต้องก๋าน อันนี้ฉันใดก็ฉันนั้น ความนึกความกึ๊ดตี้ติดมาจากขันธสันดาน ติดมาจากธรรมชาติ ติดมาจากความฮู้สึกแบบเกยชินมาตลอด บางทีมันผิดไป เฮาก็เข้าใจ๋อย่างนั้นน่ะ ว่ามันคงจะถูกเนี่ย มันคงจะถูก แต่พอมาได้ยินได้ฟังแล้วก็กลับเข้าใจ๋ดีขึ้นมา ยกตั๋วอย่างเช่น มีความเข้าใจ๋ว่า ไปทำบุญตานขันข้าวต้องหยาดน้ำทุกครั้ง ถ้าบ่หยาดน้ำนี่ผีตึงบ่ได้กิ๋น นี่นะ อันนี้เข้าใจ๋มาโดยตลอด หรือบางทีเข้าใจ๋ว่า ไปตานขันข้าววันปุ๊ด ไปตานบ่ได้ เพราะว่าผีบ่มีเวลาได้มากิ๋น อาจจะเข้าใจ๋อย่างนี้มาโดยตลอด พอมาระยะหลังนี้ ได้ยินได้ฟังว่า เออ ก๋านไปทำบุญทำตาน ถวายสังฆทาน ตานขันข้าวก็ดี จะหยาดน้ำก็ได้ ไม่หยาดก็ดี พอเฮาฮู้อย่างอี้นี่ เฮาก็จะได้บ่ห่วงละ ถ้าเฮาเตรียมน้ำหยาดไปได้ เฮาก็หยาดเหีย ถ้าเฮาบ่ได้เตรียมน้ำหยาดไป หรือว่าเตรียมไว้แล้ว แต่ลืมเอาใส่ซ้าใส่ก๋วยไปตวย บ่ได้เอาน้ำหยาดไปสักกำ เถิงเวลาเปิ้นปั่นปอน ใจ๋ก็ไปห่วงกับน้ำหยาด กุลีกุจอเซาะหาไขว่คว้า พระเจ้าเปิ้นปั่นปอนปอได้เกิ่งได้ก๋างอะ กึ๊ดใจ๋ได้ โอ้ บ่ได้เอาน้ำหยาดมาสักกำ ลุกจากตี้นั่งไปเซาะหาน้ำ จะเอามาเป๋นน้ำหยาดหื้อได้ ในขณะตี้ลุกไปนั้นน่ะ ตุ๊เจ้าก็ปั่นปอนหื้อใผบ่ฮู้อะ ตั๋วเองก็ไปเซาะน้ำหยาด จะเอาน้ำหยาดหื้อได้ บางคนลืมน้ำหยาดไว้ในรถปู้น เปิ้นปั่นปอนไปได้เกิ่งได้ก๋าง ปอจะสุดหั้นแล้วน่ะ ล่นไปเอาน้ำหยาดในรถปู้นแหละ ไปผ่อในรถ ซ้ำบ่มีสักกำ จ๋ำเป๋นต้องล่นปิ๊กมาแถม เผื่อมาเถิงนั่งตุ๊เจ้า อายุ วัณโณ สุขัง พลัง พอดี นะ อันเนี้ยคือความกังวลพะวง พะว้าพะวง เมื่อบ่มีไป หรือว่าเมื่อบ่ได้เตรียมไป หรือว่าเตรียมแล้วแต่มันลืม ก็หื้อมันแล้วไปเหีย หยาดน้ำใจ๋เอา เพราะว่าน้ำหยาดเนี่ย มันเป๋นปุคคลาธิษฐาน ญาติโยมตังหลาย ฟังมาตลอด เปิ้นเอาน้ำหยาดเป๋นข้อเปรียบเทียบก๋านหื้อทานนะ แต่เฮาไปติดในสมมุติอะ ติดในสมมุติ ติดในข้ออุปมาอุปไมย เฮาไปติดตั๋วนั้น ติดอย่างใด ก็อย่างตี้ว่าตะกี้ ลืมน้ำหยาดก็ต้องล่นกุลีกุจอ ไปเซาะหาจ๋นปะ ต้องไปเอามาหื้อได้ บ่ได้ตึงบ่ยอม เนี่ย เนี่ยคือเฮาไปติดในสิ่งตี้เปลือก ตี้เปลือก ตี้กะพี้ หรือว่าติดในตั๋วสมมุติ ติดในตั๋วอุปมาอุปไมย น้ำหยาดเป๋นข้อเปรียบเทียบ เป๋นบุคคลาธิษฐาน เปรียบเทียบอะไร น้ำหยาดเปรียบเทียบเหมือนกับก๋านหื้อทาน ก๋านหื้อทานก็หื้อเหมือนกับก๋านหยาดน้ำ อี้ลู่ อี้ลู่ ก๋านหื้อทานเนี่ยนะ ไม่ว่าจะทานอะไรก็แล้วแต่เถอะ ก็ต้องทำใจ๋หื้อเหมือนกับก๋านหยาดน้ำ ทำใจ๋อย่างใด น้ำตี้หยาดออกจากก๊อกจากแก้วของเฮา ลงไปในดินแล้ว น้ำนั้นบ่ปิ๊กขึ้นมาในขวดในแก้วแถม ฉันใด ก๋านหื้อทานของเฮา เมื่อหลุดออกจากมือของเฮา หลุดออกจากตั๋วของเฮาไปแล้ว วัตถุทานเหล่านั้นหลุดไปแล้ว ก็มันบ่ปิ๊กเข้ามาในใจ๋ของเฮาแถม ก็คือ บ่ปิ๊กออกมาแถมอะ บ่เสียดาย บ่อาลัยในของตาน บ่เสียดายในของตาน บ่เป๋นห่วงเป๋นใย บ่พะว้าพะวงในวัตถุของตานต่างๆ ตี้เฮาหื้อตานไป เหมือนกับน้ำตี้หยาดลงไปแล้ว มันบ่หวนปิ๊กเข้ามาหาก๊อกหาแก้วฉันใด ก๋านหื้อทานก็หื้อมันขาดจากจิตจากใจ๋จริงๆ จะไปหื้อมันมีความเสียดายอาลัยอาวรณ์ ด้วยความมัจฉริยะ หรือว่าด้วยความตระหนี่ ด้วยความตระหนี่ ความหันแก่ตั๋ว ความขี้โลภเนาะ จะไปหื้อมันแปดเปื้อนด้วยความขี้โลภ โลภโมโทสัน แปดเปื้อนอย่างใด ก๋านหื้อทาน ตุ๊เจ้าเปิ้นปั๋นปอน เฮาก็ตั้งความปรารถนา สาธุ ข้าพเจ้าบริจาค ข้าพเจ้าทำบุญทำตานวันนี้ โดยข้าวน้ำโภชนะอาหารมากมาย ขอหื้อข้าพเจ้าถูกหวยถูกเลขรางวัลตี้นึ่งเน่อ งวดหน้านี่นะ เนี่ย อันเนี้ยหื้อตานแบบตี้ว่า เถิงจะตาน เถิงจะหยาดน้ำสัก 100 ก๊อก 1,000 ก๊อก มันก็บ่มีความหมาย เพราะอะหยัง เพราะว่าเฮายังห่วงใยในของกิ๋นของตาน หวังจะหื้อมีผลตอบสนองมา เป๋นวัตถุ เป๋นสิ่งของ เป๋นความปรารถนา ตี้มันบ่ใจ้เป้าหมายของก๋านหื้อตานน่ะ ถ้าอยากร่ำอยากรวยก็ต้องหมั่นขยันหมั่นเพียร ตี้เปิ้นบอกว่า อุอากาสะ นะ อันนั้นร่ำรวย ต้องหมั่นขยันหมั่นเพียร ต้องหมั่น ต้องขยันในตางตี้ถูก เพียรในตางตี้ชอบ ขยันหมั่นเพียร บางคนขยันแต๊ แต่ขยันบ่ถูกตี้ถูกตาง ก็บ่ได้เนาะ เปิ้นขยันตั๋วขยัน เปิ้นเฮตั๋วเฮ เปิ้นหาตั๋วหา แต่สติปัญญาเฮากับสติปัญญาเขามันบ่เต้ากั๋น อันนั้นมันก็บ่ได้ เพราะฉะนั้นก๋านหยาดน้ำบ่ต้องไปห่วงเรื่องน้ำหยาด ถ้าลืมน้ำหยาดก็หื้อหยาดน้ำใจ๋เน่อ ต่อไปบ่ต้องไปพะว้าพะวงมัน เนี่ยก็เป๋นความเข้าใจ๋แถมอย่างนึ่ง บางคนก็เข้าใจ๋ละ บางคนบ่เข้าใจ๋ ก่ำลังมาได้ยินเนี่ย ครั้งนี้ครั้งแรก ว่าน้ำหยาดเป๋นข้ออุปมาอุปไมย เป๋นข้อเปรียบเทียบ ว่าก๋านหื้อตานเหมือนก๋านหยาดน้ำ เนี่ย เปิ้นจึงว่ากำติดกั๋นว่า หื้อกิ๋นตานหยาดน้ำ เนี่ย กิ๋นตานหยาดน้ำ กิ๋นตานเหมือนกับก๋านหยาดน้ำ อีกอะเนาะ ถูกต้อง ความฝังใจ๋นี่นะ มันบ่ยอมนะ มันบ่ยอม มันบ่ยอมจะใด ก็คือ มันเกยกึ๊ดอย่างอั้นน่ะ นี่ เกยกึ๊ดอย่างอั้นน่ะ จะหื้อมันมากึ๊ดทำไมนี่ บ้า บ่เอาเตื้อก็หาตุ๊ลุง ก็บ่เป๋นหยัง ในเมื่อยังบ่หันตวยเตื้อก็บ่ว่ากั๋น จะเอาอย่างเก่าต่อไปก็บ่ว่ากั๋น จะเอาอย่างใหม่ตี้นำเสนอไปนี่ ก็ไม่ว่ากั๋น ก็มันจะได้ไปหันตวยนี่เนาะ อันนี้อู้หื้อฟัง ว่าก๋านหื้อตานเหมือนก๋านหยาดน้ำเนาะ เมื่อหยาดลงไปแล้ว น้ำมันบ่หวนกลับเข้ามาหาแก้วหาก๊อก ฉันใด จิตใจ๋ของเฮา เวลาทำบุญทำตานไปแล้ว บ่มีความห่วงหาอะไร บ่มีความห่วงใย บ่มีความตระหนี่ ความเข้าใจ๋ผิด ติดใจ๋บ่แล้ว เอ แต่ว่าวันซืนนี่เปิ้น ม่อนพระศรีสองเมือง เปิ้นมีก๋านคารวะดำหัวครูบาอาจ๋ารย์ตังสองต้านสององค์ เฮาบ่ได้ไป แต่เฮาฝากสตางค์ไป ฝากข้าวตอกดอกไม้ไป เปิ้นจะเอาไปคารวะแต๊ก็หา สตางค์จะเถิงก๋องก๋างก็หา ก็ว่าเฮาฝากหื้อตุ๊เจ้าไป ตุ๊เจ้าเปิ้นบ่เอาไปฮอมสักกำก็หา อันนี้กังวล มันบ่ขาด มันต้องขาดว่าเฮาฮอมไปแล้ว เจตนาของเฮาตกละ เจตนาของเฮาเถิงละ ส่วนวัตถุทานเหล่านั้น จะเถิงไหนบ่เถิงไหนนั้น อยู่ตี้ระบบของมัน อยู่ตี้ระบบของมัน เป๋นไปต๋ามเส้นตางของมัน เฮาก็บ่ต้องไปติดต๋ามลามตวยอะหยังนักหนา ต๋ามผ่อว่า เออ สตางค์เถิงต้านหรือยัง ของต้านได้ฮับหรือยัง ได้ฮับแล้วเหรอ เออ อันก็สบายใจ๋ เออ อย่างเงี้ย ก็แล้วไป ถูกต้องเลย ถ้ากึ๊ดกั๋นแบบนี้ ได้ฮับความร่วมไม้ร่วมมือจากพุทธบริษัท ตึงตี้เป๋นสมาชิกคลื่นสีขาว และตึงบ่ใจ้สมาชิกคลื่นสีขาว แต่ก็ได้ยินข่าวคราวกั๋น ไปสืบงานสานต่อปณิธานความตั้งใจ๋ของบรรพบุรพาจารย์ของเฮา ก็คือต้านเจ้าคุณพระสุนทรปริยัติวิกรม และต้านเจ้าคุณพระเทพวิสุทธิ ตี้ปรึกษาเจ้าคณะจังหวัดเจียงใหม่ ตังสองต้าน เปิ้นได้ตั้งต้นแนวความกึ๊ด หื้อแก่อนุชนไว้ว่า เมื่อผ่านมาตางนี้ ขอหื้อสูเจ้าตังหลาย ยกมือไหว้สิ่งศักดิ์สิทธิ์เน่อ ตี้มีอยู่บนม่อนสีสองเมืองนี้ อันนั้นก็คือพระพุทธรูปสีสองเมือง และพระธาตุสีสองเมือง พระธาตุเจดีย์สีสองเมือง เมืองตี้นึ่งคือเมืองเจียงใหม่ เมืองตี้สองคือเมืองเจียงฮาย แบ่งเขตแบ่งแดนกั๋น ณ ตี้นี่ เพราะฉะนั้นตี้นี่จึงเป๋นตี้จื้อว่าสีสองเมือง กิจกรรมมีตลอดปี๋ บางช่วงก็ห่างกั๋นหน้อย บางเตื้อก็ถี่กั๋นหน้อย ก็แล้วแต่โอกาสของหมู่เฮาตังหลาย ถ้ามีกู้เดือนแต๊ก็บ่ไหว ตางใดก็ดีไปเนาะ อย่างตะวาวันซืนนี่ ตี้มีกิจกรรมบนม่อนพระสีสองเมืองเนี่ย ตี้วัดปางแฟนลุ่มหั้นน่ะ เปิ้นก็มีงานของเปิ้นเนี่ย แล้วก็วัดอื่นวัดไก๋ตางเหนือตางใต้ ก็มีงานของเปิ้น บางต๋นบางองค์เปิ้นก็บ่ได้มาร่วม แต่ส่วนมากก็มา 40-50 ต๋นนี่ก็ถือว่านักแก่ละเนาะ ตางเวียงป่าเป้าก็ไปกั๋นจัดนักจัดหลาย เกือบจะกู้วัดกู้วาละก้าวันนั้น นอกจากว่าบางต๋นบางองค์ บางวัดบางวา เปิ้นติดภารกิจจริงๆ อาจจะติดงานศพพ่อง งานไปตรวจสุขภาพพ่องหยังพ่อง ก็เลยบ่ได้ไปร่วมตวย ก็ไม่เป๋นไรเนาะ ก็ขออนุโมทนากับศรัทธาญาติโยมตังหลาย พร้อมกั๋นนั้นก็ขออนุโมทนาของฝากเน่อ โอ้ ของฝากก็มากหน้าหลายต๋า ตี้ฝากมาหื้อตุ๊ลุงดอยพ่อง ฝากไปหื้อต๋นอื่นๆ พ่อง ก็ฮับมาก็ฝากต่อไป จตุปัจจัย กู้บาทกู้สตางค์ตี้ฝากตุ๊ลุงดอยมา ก็แปรสภาพไปเป๋นต๋ามตี้ตางบนดอยม่อนสองเมืองต้องก๋านแล้ว ส่วนนึ่งก็เข้าไปในตู้บริจาคแล้ว ส่วนนึ่งก็แปรรูปเป๋นอย่างอื่น เป๋นต้นว่า เป๋นน้ำชากาแฟกา เป๋นวัสดุอุปกรณ์ ตี้จะต้องเอาไปใจ๊ไปในซ่อมแซมในตี้นั่น ก็จัดก๋านปันส่วนหื้อสมดังเจตนาของเจ้าภาพแล้วกู้ประก๋านเนาะ อันนี้ โอ้ วันนี้ก็ขออนุโมทนาเจ้าของสถานีกู้ตี้เน่อ ตี้ได้ฮับสัญญาณจากคลื่นสีขาวเพื่อชาวประชา โอ้ ตะกี้บ่ได้ประกาศแม่ขจารย์โมเดิร์นสักกำนี่ เออ แม่ขจารย์โมเดิร์นเรดิโอ สามสถานีลูก เวียงป่าเป้า เมื่อคืนวันนี้ ฮับสัญญาณจากวัดพระธาตุม่อนจอมผ่อ อาตมาภาพพระครูปฏิภาณธรรมทิน บริหารเวลา นำเสนอสิ่งตี้เป๋นสาระหื้อแก่ต้านตังหลาย ระยะนี้สุ้มเสียงก็บ่ปอใค่ชัดเจนเต้าใดเน่อ ฮู้สึกว่าเสียงเหมือนกับเป็ดเทศน์อะ มันบ่ค่อยแจ่มใสเต้าใด มันเป๋นหวัดเฮ้ย กับ PM หมู่นี้ก้าเนาะ วันๆ นึ่งเฮาผ่อ โอ้ กู้เตื้ออยู่ตี้วัดม่อนจอมผ่อนี่นะ ผ่อไปตางวันออกหันดอยหมอกชัดเจนแจ๋ว ตัดกับสีน้ำเงินของท้องฟ้า สีทะเลของท้องฟ้า ผ่อตางบ้านตางจองก็เป๋นหย่อม เป๋นหย่อม เป๋นหย่อม หันตึกเป๋นหลัง เป๋นหลัง วันนี้ตั้งแต่เมื่อเจ๊าเมื่องายมา โอ้ ผ่อดอยหมอกบ่หันสักหน้อย มีก้าหมอกก้าควันเหียหมด บ้านอยู่ห่างจากวัดนี่ไปสัก 2-3 กิโลนี่ บ่หันหอ หมอกควันบังเหียหมด เปิงอากาศมันอบอ้าว มันฮ้อนขนาด ก็ต๋ามธรรมชาติมัน ญาติโยมตังหลาย ถ้าเฮาทำใจ๋ได้ เฮาก็บ่กังวลมัน มันตึงจะอย่างอี้ อี้นะ เพราะว่าเปิ้นก็ตึงประกาศไว้แล้ว ปี๋นี้จะฮ้อนเหลือกู้ปี๋เน่อ เฮาก็ฮู้แล้วลูก ฮู้ว่ามันจะฮ้อน เปิ้นก็ตึงบอกหื้อแล้ว เฮาก็ทำใจ๋ยอมฮับมันก่ะ ฮ้อนก็ฮ้อน ผ่อมันลอ กึ๊ดในใจ๋ หรือกึ๊ด หรือพดออกมาตางปากก็ได้ เหมือนกับเจ้าเตมียะ เจ้าเตมียะ ต๋อนตี้เปิ้นเอาไปทดลอง ต๋อนตี้เปิ้นเอาไปพิสูจน์ว่า จะหื้อเจ้าเตมียะเนี่ย ปาก จะหื้อเจ้าเตมียะได้อู้ได้จ๋า ได้เอ่ย เนาะ เอาไปทดลองสะปะสะเปด เป๋นต้นว่า เอาไปทดลองโดยก๋านเอาน้ำเผิ้งน้ำอ้อย เอาเจ้าเตมียะกุมารนี่ เอามานอนก๋างเติ๋นนั้น แล้วก็เอาน้ำเผิ้งน้ำอ้อยแปดต๋ามเนื้อต๋ามตั๋ว หื้อเหนียวเนอะนะเนอะนะ แล้วก็หื้อแมงงวนแมงวันอะหยังมาไต่มาต๋อม ถ้าเจ้าเตมียะอดบ่ได้ ก็จะเอามือนี่มาปัด แล้วก็จะบอกหื้อปี้เลี้ยงนางนมตังหลายว่า เอาออกไป เอาออกไป อี้น่ะเนาะ แต่เจ้าเตมียะใจ๊ขันติความอดทน บ่ดิ้นบ่ต้วง มันจะไต่ก็หื้อมันไต่ไป มันจะดิ้นก็ มันจะต๋อม มันจะจี้อย่างใดก็ต๋ามใจ๋มันนะ ในตี้สุด คนตี้เปิ้นเอามาทดลองก็ก้าน เอามาซ่วยมาล้าง อาบน้ำขัดสีสวีวัน เหมือนเดิม วันต่อไปเอามาทดลองแถม ทดลองเอาน้ำเย็นเข้าแจ้ เอาแจ้ในน้ำเย็นก็บ่เดือดร้อน ทีนี้ดังไฟห่ม โอ้ ดังไฟห่มเจ้าเตมียะ กะว่าจะหื้อหม้ออุ่นๆ นี่ แล้วก็ฮ้อนไปอุ่นไป อุ่นแก่เข้าแก่เข้าจ๋นกระเถิงกับฮ้อน เหื่อไหลไคย้อยเหมือนกั๋น แต่เจ้าเตมียะก็อด ใจ๊ขันติความอดทน บ่ว่าหยัง ในใจ๋ของเปิ้นกึ๊ดว่า อันฮ้อนตี้ไฟเขาเอามาลนเวลานี้ ฮ้อนแค่เพียงเท่านี้ ยังบ่เต้าเศษเสี้ยวของความฮ้อนในนรก ถ้าหากว่าเฮาขืนพูด เฮาขืนปาก เฮาขืนเอิ้นว่าฮ้อน ฮ้อน ฮ้อนเมื่อใด เมื่อนั้น หมู่ปี้เลี้ยงนางนมและป้อของเฮาจะต้องเอาเฮานี่ไปเป๋นพระเจ้าแผ่นดินครองราชสมบัติแน่นอน เจ้าสีมิยะกั๋วจะได้ครองราชสมบัติ ก็จึงอด บ่ดิ้นบ่ต้วง อดทนต่อความฮ้อนความหนาว อดทนต่อก๋านพิสูจน์ ทดลองโดยวิธีก๋านต่างๆ ก็มาตัดสินเอากำสองสามกำเนี่ยว่า อันนี้ยังหมอกอี้ แต่ในนรกร้อนกว่านี้ ถ้าเฮาทนตี้นี่บ่ได้ เฮาก็จะต้องไปลงนรกแน่นอน เจ้าติมิยะกึ๊ดอย่างนี้